ก็สวัสดีทุกคนนะครับสู่เกมฟ้าค่ายสามหลังจากที่หายไปนานคลิปที่หานะครับเอ้ยไม่ใช่คลิปที่ห้าหลังจากที่ผมไปเมาเอ็กช็อตมาอย่างยาวนานก็วันนี้เราก็จะมาเล่นฟ้าค่ายสามใหม่เพราะว่าในสกายดีเรียกร้องกันเยอะเหลือเกินในเฟซไม่ค่อยเรียกร้องหรอกแต่ในสกายดีเรียกร้องกันเหลือเกินว่าฟ้าค่ายสามเลยอยากให้เล่นใหม่ทำวอล์กทรูซะนะครับก็วันนี้เราก็จะมาขอตั้งโปรเจกต์ใหม่แล้วกันนะก็คือฟาคาย3 Walkthrough นั่นเองซึ่งถ้าใครหาว่าถ้าทุกคนเห็นเอาไปดูใน channel GM Kero Papang TH New World นี่ก็จะมีรายการหนึ่งที่ชื่อว่า Gamer Game Walkthrough ซึ่งตอนนี้เราทิ้งอดีตไปแล้วเราไม่ทำไปแล้วก็คือ Gamer Game Review Gamer Game Walkthrough อะไรก็ช่างจบไปแล้วเราจะมาเพราะว่ารู้สึกมันไม่เข้ากับหน้าตัวเข้ากับ channel ตัวเองเลย channel ตัวเองก็คือแนะนำแค่ชื่อเราไม่มีชื่อรายการนั่นเองวันนี้เราก็จะมาเริ่มเล่นใหม่นั่นเองโอเคเราเลือกเซฟ2ไปครับเอาแล้วทำไหน Adventure ก็จะเป็น easy เดี๋ยว first person shooting อันนี้ survival mode warrior masterโอสเดนมาลาเรียเอาวอริเออร์ไม่ก็หนักตายหายอยู่เลยเอาแบบไหนดีอ่ะเอาระดับสวายโอแล้วกันไอ้หมดสตอรี่หมดนั่นเองซึ่ง walk through ก็คือ walk through เราจะไม่พยายามไปหาอะไรมากมายนั่นเองจะไม่พยายามนอกเรื่องในคลิปto my brother Riley for getting his pilot's license. Where the hell is that motherfucker? To my father's black card, to my black card. God, I haven't done Sambuca since I was 20 years old. Passed out. Hold the door. Yo, Jason, get in, get in. They're crazy, Jay. I learned from the best. Yeah. Woo. You think you're crazy, huh? Jumping out of airplanes, flying like birds. That is crazy. I like this form.This is a nice fucking phone. So, what do we have here? Grant and Jason from California, huh? Well, I hope your mama and your papa really, really love you, because you two white boys, you look very expensive, and that's good because I like expensive things. I'm sorry. What did you say? What did you say? Did you want me to slice you open like I did your friend? Shut the fuck up! Okay? I'm the one with the fucking dick. Look at me. Look me in the fucking eye. Hey! You fuck! Look me in the eye. You're my bitch. I rule this fucking kingdom. Shut the fuck up or you die. What is it, Jason? Jason, what is it?Why aren't you laughing now like you did up there? What, is this not fun anymore? Have I failed to entertain you? You see, the thing is, up there, you thought you had a chance. Way up in the fucking skies, you thought you had your finger on the pussy trigger. But hermano, down here, you hit the ground. It's okay.I'm gonna chill, I'm gonna relax, because you, Juan, and your tough guy brother,
We're gonna have a lot of fun together while we wait for the money. Stop scaring the hostages. I need you to take care of the rejects. I just hope that you two pieces of fox are more entertaining than your friends. Ta-ta. Bye-bye. Hit you every fucking time, man. Okay. และที่เราถูกจับแล้วก็แกลนก็ได้ยังไงอ่ะปลดเชือกตัวเองออกแล้วก็ช่วยเจสันเอาไว้นั่นเองแล้วก็ยังติดบั๊กไอ้ตัวอักษรแนะนำหาอีกเหรอเนี่ยโอ้โหมันยากนะเยี่ยสงสารนั่นหน่อยสิโอเคเดี๋ยวดูเดี๋ยวพาดูเซตติ้งกันก่อนครับเซตติ้งที่ปรับไว้ออปชั่นวิดีโอปรับไว้ประมาณ 1280x768 เหรอปรับผิดจะปรับเป็น720ธรรมดาโอ้ชีวิตไม่เป็นไรแล้วก็ไปดูวิดีโอควอลิตี้ปรับเป็นอัลตร้าโอเคเรามาเล่นกันต่อโอเคเราก็ได้ tutorial ใหม่นั่นเองก็คือ detection meter ก็จะเป็นอย่างที่เราเห็นแล้วแหละว่าศัตรูโผล่มาศัตรูเห็นเราหรือเปล่า Shit dogs hold on stop Shut up Stay quietโอ้อินมากเลยนะเนี่ยอินจนไม่ได้พูดอะไรเลยโอเคเมื่อเข้ามาเราก็จะได้สิ่งที่แกรนหยิบไปเมื่อกี้ก็คือมีดนั่นเองเอาไว้ไม่สปอยแล้วกันคือผมเล่นจบแล้วล่ะผมเล่นจบแล้วล่ะรอบผมก็เลยไม่ค่อยมีอารมณ์มากเท่าไหร่อะไรเงี้ยแต่จะพยายามให้ถึงที่สุด Damn we need to get him out of our way throw a rock over there okay ปาหินนะที่ Fine What the okay it worked okay let's move เปลี่ยนขึ้นไปHoly shit Oh god I can't do this Grant Jay look at me I can't find Lisa and Riley and the others without you So pull it together Okay Okay I'm sorryทำตาหวานอย่างนี้นึกว่าเป็นเกย์นะนี่โอ้
fast. So poor. Call. Nobody wants you to sit here around waiting for him to come into the room, and before you know it, you're 2 hours. Quick. Hide the plans. ส่วนในไอเดียขอคัดก็แล้วกันนะเพราะว่าแป๊บนึงนะโอเคครับกลับมาต่อครับหลังจากที่ผมไปทำโปรไลน์โอเคป้าหินไป Let's go เขาเลยทำการโยนหินไปอีกรอบหนึ่งเพื่อมั่นใจว่ามันจะไม่หันกลับมาโอเคNever should have made that jump alone. I promised Dad I'd take care of you two. Does it say where Riley is? We're gonna find him. We're gonna free the others, and then we're going home. Ow. No! Stay with me, Grant! Please, don't die! Hold on, Grant, hold on! Oh, God, oh, God. No, no, no! No. Grant! I like that. No, I respect that. I'm gonna give you 30 seconds. And if the jungle doesn't eat you up alive, I fucking death! I said, get the fuck out of here, you chicken fuck! Run, Forrest! Run! Nila. Run, Forrest! Run! Fuck! Oh, fuck! ฟังไปแล้วมันก็ไม่ได้ทำให้มันแกนี้ฟันขึ้นหรอกวิ่งไปอย่าบ่นมากแค่นั้นแหละฟู่กระโดดมือเปื้อนเลือดแล้วก็ดิ่งพระสุธาเสร็จตื่นขึ้นมาอีกทีนึงเอาดอดเลือดหายแน่โยนบอยเดอร์วิ่งไปแล้ววิ่งไปแล้ววิ่งไปแล้วฉันต้องออกไปจากที่นี่เหรอโอ้ใครจะรู้หรือไม่ว่าข้างหน้านั้นมันจะต้องกระโดดสู้ขนาดไหนว้าวโอ้ยาไม่อย่าพูดตัวยังไม่อยากกดเลยไม่มีเมื่อกี้มันคือเมื่อกี้มันคือแบข้ามปีนกดWปีนวายโหเป็นสาววายแล้วเนี่ยปีนสาววายได้ไง I have to find Riley and the others. Please let them be alive. ลูกโกรธเถอะให้พวกเขาปีนไม่ได้ก็ดีกว่าสิไปแล้วถึงจะออกเอาจริงๆอยู่มันตายแน่เอ้ยกด smash เอ้ยกูเจอมึงละเจอเจอชิดแล้วก็นั่นคือไอ้สัมภาระมาไม่เป็นไปได้เฮลิคอปเตอร์ในยำมาเอ้ามันกดกระโดดไม่ได้อยากรู้จริงๆว่าอีกฝั่งนึงมันเป็นอะไรครับมันคืออะไรน้ำจมน้ำเบยคือว่าเมื่อกี้ไม่ว่าจะทำด้วยวิธีไหนมันก็ไม่เคยข้ามไปถึงเลยผมอยากรู้จริงๆไม่เป็นไรว่า
ของเดนนิสก็เป็นได้จริงแหละSpeaks through the warrior. The path leads to the heart of the jungle. Follow the path, and you will find the answer.What the hell? You are awake. Well, not all of you. The armor's been deadened to allow for the tatau. It is brave to swim a storm, but to sunbathe on a beach with pirates, insanity. You have the right.To take my life, but no, I will also take yours. I am Dennis. Jason. Mangao. Lava lava. The head and the shark and the spider. I know who you are, Jason. You are a warrior.And the tatau will allow for you to reveal your true self. Listen, my older brother has been killed. I need to find my younger brother and four other friends. Come with me. So you'll help me? No, you can only help yourself. I am going to free you.Found you on the beach. Welcome to a Manaki village. It is something, isn't it, huh? Dalamat Tengahari. I have Jason Brody with me, the man who escaped Vast Camp alive. Your escape is a sign that the battle has turned. Our people are in need of good news. So, these are your people? The island.Calls to the strongest. It called to me. The island dwellers, the Rakyat, accepted. And I became a member of their tribe. They are something, aren't they? Beautiful, most definitely. I could have anyone I choose. But my will is set on one woman.Cash for weapons. Oh. You want to save your brother, right? I've never shot anyone before. What do they say in America? There's a first time for everything. Okay. จากนั้นป๋าเดนนี่ก็ให้เราเอาเงินมาซื้ออาวุธนั่นเอง What would you like to buy? What would you buy? จากนั้นเราซื้อได้แค่ปืนเดียวเลยครับตอนแรกมาก็คือ1911ซื้อไปเพราะยังไงเราก็ต้องใช้ปืนนี้อย่างแรกทุกครั้งเลยครับ Excite the slot equip ไปเรียบร้อยแล้วโอเคมีให้ปรับไม่มีให้ปรับแต่งนะOkay, no attachment. จากนั้นคุณก็ทำการกด radio towers online. If you don't, I can't get new stock in from the remote villages. And trust me, they got some top-notch gear you're gonna want. หมู่บ้านนี้คุณจะไม่สามารถชักปืนออกมาถือเล่นได้แต่ว่าชักออกมาแล้วมันจะไม่มีเป้าขึ้นนะถ้าอยู่ในหมู่บ้านนี้โอเคเราโอเคเราไปทางนี้ Hey, power comes from the jungle, from the
You must learn the terrain. Know where to stand at all times. Vas uses the towers to map the island and to locate his men. Scramblers block access. Our people have no use for devices such as these.อย่าไปก่อนเดนนิสนะครับเพราะว่าเราต้องทำทัวร์โทริโอให้จบก่อนเราค่อยเดินไปนั่นเองผมเดินช้าไม่ได้ตัวละครตัวนี้ผมไม่รู้ว่ากดเดินช้ากดตัวไหนก็เลยกดตัวซีเพื่อนั่งไปแต่ป่าเดนนิสยังช้ากว่าเดิมนะยังช้าเหมือนเดิมเลยโอเคไม่เป็นไรเราวิ่งได้แล้วตอนนี้ออกเขตโมบ้าแล้วก็คือเคที่มั่นใจว่าเจสันจะไม่สามารถฆ่าชาวบ้านได้นั่นเองโอเคกดคลิกขวาเพื่อเล็งเฮ้ยขอโทษไม่ได้ตั้งใจอ่ะโอเคเราก็เมกะสวนที่เก็บนะครับก็เดินเข้าไปเก็บได้เลยยกไว้บางตัวมันต้องกดตัว E ค้างไว้โอเคมี24บาทมีเยอะอีกมีเยอะกว่านี้ผมจำได้ก็จะเป็นเกมแนว first person person shooting ล้วนๆเลยคัตซีนนี่ไม่ได้โชว์หน้าของพระเอกเลยยกเว้นบางตอนโอเคเก็บมาได้20โอ้โหได้6แล้วก็28ทำไมโอ้โหแม่งโคตรรวยเลยเหี้ยโอ้โหไม่เป็นไรเดี๋ยวเราค่อยเอาทีหลังก็ได้กดเลขค้างเพื่อดูอาวุธที่เรามีนั่นเองหรือเลขไหนก็ได้ที่เป็นเอาไว้ใส่อาวุธThat must be the radio tower. นั่นควรจะเป็นเสาวิทยุเสาวิทยุเปิดไปแล้วได้อะไรขึ้นมางูสเต็ก yeah งูเขียวดูซิว่างูนี้มีพิษไหมวิธีสังเกตงูก็คือดูที่หัวของมันนะครับถ้าหัวมันมันเหลี่ยมก็คือเป็นงูมีพิษถ้าเป็นงูหัวกลมก็คือไม่มีพิษดูเขี้ยวก็ได้ถ้าไม่มีเขี้ยวก็คืองูไม่มีพิษนั่นเองงูทุกตัวมีฟันครับแค่บางตัวมีเขี้ยวกับไม่มีเขี้ยวแค่นั้นแหละโอเคช่างแม่งแล้วตอนนี้ขึ้นก่อนนะทำไมไม่มีอะไรให้บ่นเลยอ่ะไม่มีอะไรให้บ่นเยอะกว่านี้ต้องเล่นแบบโคออฟอะไรประมาณนี้แต่อาร์ตเขาก็มีนะแต่ว่าเขาเล่นไม่ได้นั่นเองสตรีมเขาเน่าแล้วเขาต้องการเปลี่ยนความก่อนแล้วเขาที่จะเล่นโฟออฟกับผมได้โอเคก็อาร์ตก็ไปเมา Battlefield 3กันเองนะก็ไม่เป็นไรเราก็เมาฟาคาย3ไปกับ X-Shot นี่แหละสเปคคอมผมก็เล่น Battlefield 4ไม่ได้ยกเว้น Battlefield 3เล่นได้ไม่แรงนะเปิดเสาเรียบร้อยมาอย่างยาวครับมันผมเริ่มชักไม่แน่ใจแล้วว่าเสียงผมมันมีใครได้ยินหรือเปล่าเนี่ยเอาเดี๋ยวลดเสียงก่อนดีกว่าโอเคเอาค้างยุทธเซปเปลินสไลด์ว้าววุ๊บ Nice ride, huh? It's done. Good. Show me a map. โอเคแต่นั้นเราก็จะหันไปไหนไม่ได้ให้จนกว่าเราจะกดตัว M ครับก็ท่านไม่เห็นสัญลักษณ์ท่านไม่เห็นไอ้ตัวคำว่า Open the Map Win แล้วก็มันเป็นตัวปุ่มคีย์บอร์ดสักตัวหนึ่งผมต้องซูมเอาเองว่ามันคือปุ่มตัวไหนก็คือถ้าเดาว่ามันจะเป็นตัว M Everything you need to know has been revealed by the radio tower Shops Adventures The island calls to you And like you Jason The shopkeepers are from the outside They will use the radio towers to do business And reward you with weapons for every tower you free A true warrior must hunt It is the natural order of things Look at the map Select your hunting grounddo not fear your instincts. Society has taught you how to fail. Not nature. Here. Now, if you want to save your friends, you must know the jungle. Animal skins and leather will help you to carry many weapons and equipment.
plants can be mixed to create potent medicines that will enhance your senses and more. ตอนนี้ผมกำลังรอให้มันให้เดนิสให้ป่าเดนิสอธิบายให้จบอยู่ Return to me once you have mastered the jungle. โอเคกดตัว ESC เพื่อออกจากแมปโอ้โหอยากยิงมึงอีกรอบหนึ่งจังเลยเดนิสจ้าโอเคผมบอกเซตติ้งเกี่ยวกับเกมนี้ไปเรียบร้อยว่าผมปรับเท่าไหร่แล้วนะแต่วันหลังผมจะปรับใหม่เป็นไอ้นี่ไม่ใช่ซิปเพลินถ้ามันซิปไลน์โอ้โหพูดผิดอีกโอ้ยชีวิตวันเดี๋ยวคราวหน้าผมจะปรับเป็น720แทน768แล้วกันนะไฟมันจะได้ไม่ใหญ่มากจะได้ดูกันแบบเต็มอิ่ม HD ไปกันเลยขับรถไปบัฟฟาโลตายโอ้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 ไม่กอดจ้าจ้ารู้จ้าถ้าออก Return the object or the mission fail โอ้โหบัฟฟาโลฮิดมันคือบัฟฟาโลนั่นเองโชว์บัฟฟาโลแล้วมันจะรู้สึกเซ็กซี่ครับทุยไม่ใช่ละโชว์บัฟฟาโลที่นั่นเองเนื้อบัฟฟาโลเอาไปมีประโยชน์ทีหลังนะครับก็เก็บมันไปก่อนละกันนะนะนั่นหนูจ้าตอนนี้เราก็ทำการเก็บพวกนี้ไปก่อนละกันจริงๆเคยเล่นแบบสูตรโกงนะแต่ว่าเล่นผ่านระบบสตรีมไม่ได้ผ่าน UP ไม่ได้เพราะ UP มันกำหนดไอ้ตัวอันนั้นเอาไว้เอ้ยสวัสดีจ้าจ้าอ้าวตายแล้วเอาบอ Time to do this อ้าวบอกูไปไหนแล้วทางแม่งเถอะเก็บผลไม้ให้เก็บผลไงเออบออย่านี้คออย่านี้อย่านี้มาบอสกีได้ละอ้าวเสียบมันลงไปโอเคตอนนี้ผมก็ได้เนื้อบอสมาเรียบร้อยแล้วเนื้อหมูนั่นแหละโอเคได้เก็บกรีนลีฟแล้วก็บูลีฟแล้วก็เรดลีฟแต่ก่อนที่เราจะลงน้ำเฮ้ยเก็บพวกมึงก่อนดีกว่าเดี๋ยวบอมีประโยชน์ทีหลังครับเก็บไว้เยอะๆจะได้ไม่เสียดายครับว้าวโอ้เก็บริสมอนลีฟจากนั้นพยายามหาให้ได้อีกตัวนึงเพราะว่ามันมีประโยชน์ทีหลังนั่นเองโอเคถ้าจะเห็นว่าสีฟ้ามันอยู่แถวบริเวณนี้ไอ้นี่ใต้นี้มีไอ้เคอยู่แล้วครับคุณเห็นไหมครับขึ้นสีแดงเรียบร้อยแล้วไอ้เคนั่นคอกโคดายขึ้นเลยวู้กดตัวชิปแล้วก็กระโดดเพื่อกระโดดน้ำอย่างเท่ๆนะครับอ้าวตาย ของเต็มเอ้ยเดี๋ยวแป๊บนึงขึ้นแล้วกูควรเอาอะไรออกเนี่ยรู้เอาออกกันอันไหนดีบัฟฟาโลจำเป็นโอ้โหอุเซลได้ทีนึงเอาบัฟฟาโลไม่จำเป็นแล้วล่ะ discard เลย discard โอ้โห discard ทีนึงโอ้โหชีวิตลันทดเลยเก็บไปเรียบร้อยเนื้อเคจำเป็นอยู่นะโอเคลืมไพ่ว่าของเต็มเฮ้ fast travel new tutorial ก็เดี๋ยวเราก็กดตัวแมปครับแล้วก็ทำการ fast travel ไปโดยการคลิกซ้ายหลายๆครั้งเราก็จะวาร์ปเข้าไปในสถานที่ที่คุณก็รู้ว่าอะไรนั่นก็คือสถานที่ไอ้เดนิสมันจะมาโซเดมาคอมเรานั่นเองทุยไม่ใช่เห็นกันไม่ต้องหรอกเอาอันไหนดีอะที่เราปลดเมื่อกี้โอเคถ้าสามารถอีควิปได้ทันทีโดยที่คุณไม่ต้องใส่อะไรเข้าไปนั่นเองถ้าเพราะว่าถ้าคลิกหลายรอบมันจะเป็นอย่างนี้ใช่ไหมคุณกดอีควิปเลยเราจะได้อาวุธโดยที่ยังไงโอเคเราก็ซื้ อพวกระเบิดไปนั่นเองไม่มีฮิวเห็นไหมท่านจะเห็นว่ามันจะไม่มีเลดดอทไม่มีกระสุนเพิ่ม
มันจะ30นัดเท่าเดิมโอเควิ่งไปพบกับเดนนิสจริงๆอยากได้ AK มากกว่า AK มันแรงไรเงี้ยมันทะลุโลกเลยมึงนี่เอาละเอ้ยเอ้ยลืมไปไม่มีร่มชูชีพลืมไปเล่นจบจนชินเลยเดนิสI've got the plants and animals. ฉันได้พืชกับ Good. Then bend nature to your will. I will teach you. ไปที่ crafting นั่นเอง Now use the plants you found. แต่นั้นก็ท่านทำการกดไปพืชเจสัน You may even find more powerful plants out in the woods if you are lucky. Now use the skins of the animals you killed to enlarge what you can carry. Crafting will allow you to carry more weapons, money, loot, and syringes. Yes.One last thing, the tattoo on your arm. ต่อมาเดนนี่ก็จะสอนเกี่ยวกับเรื่องเกี่ยวกับรอยก็คือรอยสักนั่นเอง You progressed along the path. Let me show you how to add to them. How to add them? Each tattoo, a skill is mastered. You can choose to learn skills in three different areas. Now, I will teach you the takedown. ก็คือกดเข้าไปแต่นั้น It is done. As you become stronger, with each new skill you learn, the tattoo will grow.Choose another. You have done well, Jason. เรียบร้อยเราก็เพิ่มรอยสักไปเรียบร้อยแล้วแต่เท่าเดี๋ยวนั้นก็มีโทรศัพท์เข้ามา Hey, Felipe. We are driving to the outpost near Amanachi. We have one of the Americans. Come, have some fun. What the hell? Lisa. Oh, shit. We have to get her back. Come, follow.ปืนรู้สึกเหมือนตัวเองเล่น Battlefield อยู่เลยแหมขึ้นรถกับเดนนิสไป What's this outpost they've taken Lisa to? The outposts are strongholds found throughout Rook Island. Vasis pirates hold them to control the surrounding area. So we're heading into a fight. Yes, a worthwhile one. Rescuing your friend will kill two pigs with one stone. We are at war with Vas.Taking outposts from the pirates is key to reclaiming the island. Conquer one for the Rakia, the area becomes safer. This means faster travel for everyone. New opportunities to develop your skills as a warrior. Who's in the truck? Rakia warriors. The true buffalo. The tatau. Trust you. Look, I appreciate your help, but I just want to save Lisa and my friends.My brother. This is the only way to get them back alive. You escaped the slave camp. You survived. It is time to fight. Yeah, but that's all. We are all equal, Jason. The difference lies in those who do not act. That. Map generate. Map generate. All right. Let's do this. Like you. ไม่ใช่ I was once a stranger. นี่มันไม่ใช่ไม่ครับทำไมทำกันอย่างนี้ We will wait for you to begin the attack. Jason, Dennis has given you the tower.เกิดอะไรขึ้นทำไมผมถึงเลือดลดล่ะเอาตัวสีเข้าไปจากนั้นเราจะทำการเนียนเข้าไปครับเราจะไม่บู๊ Lisa I'm coming ถ้าจะบู๊เอาไปไว้เล่นในช็อตนั่นเองรถอยู่ตรงนี้นะครับเราก็กดตัวแซดเพื่อเอากล้องออกมาแท็กอันนี้ให้หมดครับแท็กมาเลยอ้าวเอ้ยมีคนเห็นชิหายแล้วสีว่าจะมีคนหนึ่งอยู่ใกล้ๆแถวนี้ไม่ใช่หรอวะเอ้ยไม่มอบอย่าเห็นโอเคมาเห็นตายฮะสิครับเอากดทีค้างไว้สิชิดหายแล้วแม่งมากันสี่ทิศเลยมากันกี่ทิศไม่สนใจกดรอกดตัวหมามึงหุบปากกูเลยเหี้ยไปเลยเหี้ยไปเลยอย่านะอย่านะอย่าได้ยินนะแล้วสุดฟินนะโหกดตัว F ทีนึงขึ้นเลยเฮ้ยชิบหายแล้วรู้สึกจะเห็นจะมีคนเห็นศพอะตอนนี้พวกมึงก็กระวนกระวายกันหมดแล้วเปิดเลยดีไหมไม่ดีกว่าเดี๋ยวอย่าเห็น I'm gonna fight you and kill you. Come on!
โอเคสปอร์ตสปอร์ตลีซ่า I'm here กดฮิวเดี๋ยวรีโหลดดิรู้สึกจะมีหมาเปิดเลยเปิดเลยปล่อยแล้วหมาไม่มีไม่สนใจแล้วเอาหมาช่วยกันด้วยเว้ยตายกันหมดแล้วแสดงว่าเมื่อกี้หมาโดนฆ่าเองไม่น่ารู้สึกว่าเราจะสามารถกดตัวโอเคเราเปลี่ยนเป็น AK แล้วกันนะเราจะไม่ใช้ปืนนี้อีกแล้วเราเดี๋ยวก็ทำการโดของก่อนโอเคไม่โดแล้ว Everything's gonna be okay, Lisa. They're all gone. You're safe now. บอกว่าก่อนแต่ว่า She's not here. พูดดอกเสียงอย่างกับคำว่าตายเลย The Bosnian monarchy is under attack. Where is the American prisoner? We lost her. What? He escaped on the west side of the fucking island. I'll tell you about it when we get there. She escaped.Jason, you are worthy of the tattoo. Worthy to walk the path of the warrior. We found one of your friends at the colonist's house. เราสามารถหันมองไปตรงไหนก็ได้เวลาคัดซีนบางส่วนนะ Do not worry. Is he safe there? The doctor will be waiting for you. To the west. Did he tell you which friend? No, but we will keep continuing our search for the others. I will radio you if we hear more. Keep your head up, Jason.The tribe is very impressed with you. Okay. Map ก็จะโชว์สถานที่ให้เรานั่นเองว่าเกิดอะไรขึ้นสีที่เกิดขึ้นก็คือสีแดงตรงนี้มันหายไปนั่นเองโอเค Memory card เราจะต้องมา Memory card แล้วโอเค Success Secure Outpost อันนี้ก็คือ Chapter แรกนั่นเองโอเค Much Loop in the Deep คือ Chapter ต่อไปต่อมาเราก็เก็บเงินบริการแล้วก็นำมันไปขายซะ Quick Sale 284โอ้โหคุณรวยเลยครับรู้สึกฟินนะโอ้โห F1 F1 ทำไมมึงแพงจังเลยSMG ก็900ผมต้องการเป่าตังค์เพิ่มแล้วเนี่ยก็เจอกัน Walk to Part หน้าก็แล้วกันครับสำหรับตอนนี้ก็ไปก่อนนะครับก็เจอกันแค่นี้แหละบ๊ายบายไปแล้ว